హలో ఫ్రెండ్స్, మరో పంటను మీకు చూపించడానికి నేను ఈ తోటలోకైతే వచ్చేసాను. వీటిని చూస్తుంటే మీకు ఏ పంటలా అనిపిస్తుంది? కొబ్బరి తోట అనుకుంటే పప్పులో కాలేసినట్టేనండి. అవును, ఇది కొబ్బరి తోట కాదు. ఇది పామ్ పంట. మనం ఎడిబుల్ ఆయిల్ ఉంటుంది కదా, పామ్ ఆయిల్. అది దేంతో అయితే తీస్తారో ఆ గింజల పంట అన్నమాట, ఆ విత్తనాల పంట. చూడండి, జూమ్ చేసి చూపిస్తున్నాను. ఇదిగోండి ఫామ్ విత్తనాలు. ఆ పండ్ల నుంచే మనకి పామ్ ఆయిల్ అనేది తీస్తారు. చూడండి ఎంతో క్యూట్గా కనిపిస్తుంది ఆ బంచ్. మరి ఇలాంటి మరిన్ని పంటలు చూడడానికి నా ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. ఓకేనా?